సో సర్వైకల్ క్యాన్సర్ అంటే ఏంటి? మరి దీని లక్షణాలు కావచ్చు ఎలా ఉంటాయండి అవన్నీ? గర్భసంచి ముఖద్వార క్యాన్సర్ అండి. గర్భసంచిలో 2 పార్ట్స్ ఉంటాయి మేడం. రైట్. ఒకటి బాడీ, రెండోది సర్విక్స్. సర్విక్స్ అంటే బయట భాగం, వెజైనాలో ఉండే భాగాన్ని సర్విక్స్ అంటారు. ఈ సర్వైకల్ క్యాన్సర్ అంటే గర్భసంచి ముఖద్వార క్యాన్సర్ ఇస్ ద కామనెస్ట్ క్యాన్సర్ ఇన్ సౌత్ ఇండియన్ విమెన్ మేడం. ఎస్పెషల్లీ ఈ కోస్టల్ ఏరియాస్లో మేడం, ఒరిస్సా, ఆంధ్రప్రదేశ్, తమిళనాడు కోస్ట్లో ఈ సర్వైకల్ క్యాన్సర్ ఇన్సిడెన్స్ చాలా ఎక్కువగా ఉంటుందండి. కారణం ఏంటంటే ఈ సర్వైకల్ క్యాన్సర్కి కాజెటివ్ ఏజెంట్ ఒకటి ఉందండి. దాన్నే హ్యూమన్ పాపిలోమేటస్ వైరస్ అంటారు, హెచ్పివి వైరస్. రైట్. ఈ హెచ్పివి వైరస్ ఇన్ఫెక్షన్ వల్ల క్యాన్సర్ వస్తుంది అని కనుక్కున్నారు సైంటిస్టులు. ఈ హెచ్పివి వైరస్ ఈజ్ అ వెరీ ఇంట్రెస్టింగ్ వైరస్. ఇది ఏం చేస్తుందంటే ఇట్ ఎఫెక్ట్స్ ద గర్భసంచి ముఖద్వార అదే సర్విక్స్ యొక్క ఎపిథీలియంని ఎఫెక్ట్ చేస్తుంది. ఎఫెక్ట్ చేసి అది సెల్ లోపల ఉంటుందండి. ఓకే. సెల్ లోపల ఉండటం వల్ల బాడీ యొక్క ఇమ్యూన్ మెకానిజమ్స్కి దొరకదు.